ఇలా ఉన్న ఈ ఇంటిని మా ఇరుసుమండ గ్రామ పెద్దలందరూ కలిపి ఒక మంచి ఇల్లుగా కట్టించబోతున్నారు. ఇది ఇరుసుమండలో ఉన్న ఒక కుటుంబం. ఈ కుటుంబానికి మా గ్రామస్తులందరూ కలిసి ఇల్లు కట్టించబోతున్నారు. పని అయితే ఇంకా అవ్వలేదు, అవ్విన తర్వాత నేను మీకు చూపిస్తాను. ఇలాంటి మంచి పని మా ఇరుసుమండ పెద్దలు చేస్తున్నందుకు నేను ఎంతో సంతోషిస్తున్నాను. అందరికీ సొంత ఇల్లు కట్టుకోవాలనే ఒక కల ఉంటుంది. ఇన్ని సంవత్సరాలకి ఈ కుటుంబాన్ని కల మా ఇరుసుమండ పెద్దలైతే నెరవేరుస్తున్నారు. పని అయితే చాలా బాగా జరుగుతుంది. ఆ కుటుంబస్తులు కూడా చాలా సంతోషంగా ఉన్నారు, తన సొంత ఇంటి కల నెరవేరబోతుందని. ఇది త్వరగా పూర్తవ్వాలని మీరు కూడా ప్రార్థన చేయండి.